viewers, welcome to our BK vlog. ও দেখো পাগল বান্দা। বান্দি আটকানি ওর। তুই ইবায় গেলে কিতার লাগি তুই? পাগল বানাইছে কে তারে? দেখি, ধরো। পাগল বানাইছে কে? যাইবি নি? যাইবি? যাইবি নি গো? আর যাইবি নি? কান থেকে লাগছো তো ইয়া? তুই ক যাইন, তুই পাগল কিলা অইলে? একটু ডাটা ক যাইন। পাগল উগল না, প্রিয় দর্শক। অ্যাকচুয়ালি বালা, আমি কিচ্ছু না ইতা। কিন্তু সিন করাত লাগিয়া আইয়া বইছি। মাত অইলো গিয়া, আপনারা যারা আমরার মানে ভিডিও দেখইন, এতে কি 50% মানষে আমরার চ্যানেল সাবস্ক্রাইব করছইন না, দেখিয়া বড় দুখ লাগে। গতিকে অখানতা করিলিবা, মানে রেগুলার ভিডিও দেখইন, আমরার ভিডিওত যা ভিউ আয়, তার অর্ধেক আয় সাবস্ক্রাইব করছইন এরা ভিউয়ার্স, আর অর্ধেক ভিউ আয় মানে যারা সাবস্ক্রাইব করছইন না কিন্তু কন্টিনিউ দেখতরা। তো আপনারার গেছে অনুরোধ অইলো গিয়া সাবস্ক্রাইবটা করিলিবা, কিচ্ছু আইতো যাইতো না, আমরা থুড়া আর উৎসাহ পাইলাম, সহযোগিতা করলাম আমরার লগে। তো অখানতা অনুরোধ রইলো, বাক্কা কষ্ট করি শুটিং করি। বউত একটা আকলআলা মাত মাতিছে, ও যেন পাগলে ধরছে নানি, অতার লাগিয়া পাগলামি থুড়া থুড়া যার আর সুন্দর করি মাতের। মেইন পাগল বানানির উৎপত্তি কে কে, আমি তুমাতানরে মুখ দেখাইয়ার। হ্যাঁ, ওই দেখো পাগলর মেইন র‍্যাঙ্ক, বাস্তবে ইলা অয়, আমরা প্রায় জাগাত দেখছি যেন তুমার গাড়িয়ে রুজি কম দের নি, আমার ইখানে তো আইজ 1500 দিলাইছে, 2500 দিলাইছে, মানষে গাড়ি ঘোড়া লইন, ব্যবসা শুরু করইন, আবার যে সময় দেখইন ব্যবসাত কিচ্ছু নাই, তখন মেন্টাল অইন। তো সেইম অলা কন্ডিশনে আমরার খয়রুল ভাইয়ে জাবিররে পাগল বানাইছইন। এখন কও তারে কিতা লাগি পাগল বানাইছো? খালি কয় চিনো নি? ও চিনবার আমরা। খালি কয়। আর বাদে চিনবো, শেষ পর্যন্ত চিন পাইবো। কিলা চিনবো? চিনবো, বাড়িতে যাইবো, গিয়া হওয়া ধরবো। কিলা ধরবো, কিলা ধরবো, বাকি রাজু দেখবায় ভিডিওত। আর মাঝে মাঝে থুড়া ইয়ো দেখাইমু আপনাইনতরে যেন কিরকম মানে বালা অয়, কিলা পাগল অয়, আপনাইনতরে দেখাইমু, আপনারা আমরার লগে থাকইন। আসসালামু আলাইকুম ভিউয়ার্স, তো আজকে আমরা আইছি আবারও শুটিংও, আজকে শনিবার। আর গেছে কালকে একটা নাটক ছাড়ছি আমরা, আপনারা দেখতরা আমরার নাটক, মানে বাক্কা ভিউজ গিয়া আছে একদিনে। আর এর আগে যে একটা আমরা নাটক ছাড়ছি হেলমেটর উপরে, তো ই নাটকটা কিন্তু দিল খুশ করিলিছে, মানে বউত ভিউজ গেছে, মানে ফেসবুকও আর ইউটিউবও কম গেছে না। আর আজকে আমরা আবারও নতুন নাটকর শুটিংও আইছি, নতুন প্লেস, নতুন প্লেস না, আমরা বাক্কা আগে দুই তিনটা নাটক করছি ই প্লেসও। নিশ্চয় প্লেস দেখি চিন পাইতরা। আর মুহিত ভাই রেস্টো আছইন, বারসাও আসলে আমরার আজাদ ভাইর, তাইন আওয়ার পরে আমরা সিন স্টার্ট করমু। Chairman sir. তাইন আওয়ার পরে আমরা নাটক স্টার্ট করমু। আর খয়রুল ভাই কিছু কওছাইন? সালাম আলাইকুম। কিতা কইতাম? মানে আজকুর নাটক ব্যাপারে কিলা অইবো না অইবো? আজকুর নাটকটা তো ফানি আছে, ফানিও আছে, জলও আছে, বালা বালা খানিও আছে। দেখবা নাটকটা খুব বেশ ভালা লাগবো আপনাইনতর, হাসি ফুর্তি সব কিছু দিয়ে ভরপুর, ভালো মেসেজও আছে। দেখবা, দেখার অনুরোধ রইল। আর শেষ ফিনিশিং আবার আমি আইমু আরেকবার আপনাইনতর। আচ্ছা। ইফজাল ভাই, কিতা দেখরায় তুমি? আমি একটা আমরার নাটক একটা দেখিয়ার ফেসবুক পেজও যে একটা ছাড়া অইছিল। বর্তমানে একটার ভিউ এখন আছে 4 লাখ 10 হাজার। ভিউয়ার্স তোরা দেখাই। তো আমরা এখন একটা সিন শুরু করিয়ার আরে। আর সিন শুরু করার আগে আমরার নাটকর অউ ভিডিওত ভিউজ আছে 4 লাখ 10 হাজার, মানে ফেসবুকও যে একটা আমরা নাটক ছাড়ছিলাম বিনা পুঞ্জির কারবার, ওগুলো একটা পার্ট ফেসবুকর আমরা পেজও ছাড়ছিলাম, পেজর নাম বরাক কণ্ঠ অফিসিয়াল। সো সিনর সেট আপ চলের ওখানো অফিসে। আর সিন একটা করিয়া আমরার টার্গেট অইলো গিয়া দেখতাম 5 লাখ ভিউজ অই গেছে, মানে আরো 90 হাজার লাগে। 90 হাজার। তো সিন করতে করতে যে টাইমটা যাইবো, অউ টাইমর ভিতরে দেখি 90 হাজার কমপ্লিট অয় না। না, অইবো ইনশাল্লাহ, কারণ আমরা টাইম ধরি ধরি দেখিয়ার যেন অউ সময়র ভিতরে 5 হাজার গেছে কি, 10 হাজার গেছে কি, 20 হাজার গেছে কি, লাস্ট এখন 4 লাখ 10 হাজার। কত সময় টোটাল? টোটাল তো একদিনে? একদিনে, one day. One day, একদিনে মানে 4 লাখ 10 হাজার গেছে। সো দেখি সিন করিয়ারলে কত ভিউজ যায়। বর্তমানে টাইম কয়টা বাজে কইয়া দিলাম? বর্তমানে টাইম অইলো 1:40। 1:40। চলো ইনশাল্লাহ। ওই আর বয়স না অইলে এখন 45-50 অই গেছে। আর হুরুতাইন্তর মতো খেলাইতরা, বুঝছইন না নি? ইটা তাইন তাইন হুরুতা রইছইন, কিন্তু আমরা কিছু হামায়া মাত মাতিমু এখন। আমরা ই নাটক এগু আইজ 2-3 দিন থাকি করিয়ার, বুঝছইন না নি? কালকে, পরশু, এর আগর দিন, 3 দিন করি আজকে ইনশাল্লাহ আমরা নাটক কমপ্লিট দিলাইছি। কমপ্লিট দিয়া লাস্ট সিন করিয়া কিছু টাইম বাঁচিছে, তো তাইন তাইন পিছে খেলাইতরা, আর আমি আপনাইন্তর লগে মাতিয়ার। আসলে কিতা অইছে, আমরা অউ ব্লগর থুড়া আগে আমরা কিতা কইছি, একটা সিন কমপ্লিট করিয়া যদি আমরা দেখি আমরার ব্লগর, আমরার ফেসবুক পেজর ভিডিওত 5 লাখ ভিউজ কমপ্লিট অয়, তে আপনাইন্তরে দেখাইমু। বাট দুঃখর কথা, আজকে 2 নম্বর দিন চলের, কিন্তু দেখাইতাম পারছি না, কারণ ই টাইমর ভিতরে আমরার ভিডিওত 5 লাখ ভিউজ কমপ্লিট অইছে না। তবে থুড়া কম, মানে 4 লাখ 10 হাজার আছলো, 4 লাখ 80 হাজারর মতো অইগেছলো, 70-80 হাজার অইগেছলো। সো আমরা তো আর নিরাশ নায়, কারণ আজকে আমরার ভিডিওত অলমোস্ট 10 লাখ ভিউজ অইগেছে। সো আপনাইন্তরে দেখাইমু একটু পরে, এর আগে থুড়া খেলা দেখিলাউক্কা। খেলা, আমরা খেলা দেখাও। আমি তো তার রুটি খাইমু আমি, দেখবায়। হ্যাঁ? দেখবায়। ও আছি আমি, হ্যাঁ? রেডি? উপরে পড়িস না, উপরে পড়িস না। দেখি, তুই যা। আমি দেখি। হ্যাঁ? ইটা আমরা উপরে পড়িস না। ওই, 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 কিলা রে বো? পারি না তো। আইছে তো, ভাই। ওই, উপরে পড়িস না। ও সিন ওগু দেখি আমার ইয়াদ অইছে, আমরা ও সিন একটা লইয়া একটা গান শুট করছিলাম। সো গানর লিংক আমি ডিসক্রিপশনো দিমু, আপনারা গিয়া দেখবা। আইজ থাকি প্রায় 1-1.5 বছর আগে আমরা অউ রকম একটা সিন করি আমরা একটা গান শুট করছিলাম। সো ওগু দেখবা আপনারা, ডিসক্রিপশনো লিংক আছে। চলো দেখাও, খেলা দেখাও। গ্যাপ, গ্যাপ দিয়া। ইয়া আল্লাহ, খালি পড়বো, ওই। আরো হর। ও, এরে, উপরে পড়ি দিবা রে বো। ও, খালি পড়বো। ওই, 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 ওই। জোর করে রে বাবা। এই, না, ঠেং দাও, ঠেং দাও। সুন্দর, সুন্দর। ই সিন করতে গিয়া আব্দুল হক দা দুখ পাইলিছইন বাক্কা কতখান। পাত দুখ পাইছো তুমি, শিওর? না, হ্যাঁ, তাইন দুখ পাইছইন, দুখ পাইছইন। ঠেং দিলাম, এমনি ভাই, হাত বলা না। দেও সাইন। এরে, এরে। দেও সাইন। ও, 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 ও। দেও। উবা, উবা, উবা। শাবাশ। এই, লা, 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 লা। দাও। তাইন মানে হুরুবালা ওলা খেলাইছিলা আর কি, ক্যারেটও মনে হয় সম্ভবত। আমিও লইলে বলতো। Sir, sir. ও এখন কইতে পারবা, যার ধরতে নাই লোক। Sir, sir, sir. তার নাম আব্দুল হক। স্যার। না, না, হবাই দি, হবাই দি। হবাই দি, হবাই দি, হবাই দি, আমি তোমার স্যার নাই রে বো। এই, স্যার, স্যার, এই। কিওর স্যার দেবো? দেখি। আমি একলা মানে, তাইন আইজ থাকি কয় বছর আগে খেলাইছিলা করি, তাইন এখনো পাররা না কমপ্লিট। তাইন প্র্যাকটিস করলে পারবা কিন্তু, আশা করা যায়। পারবা নি প্র্যাকটিস করলে? অয়, অয়। প্র্যাকটিস করলে আমি পারি, পারবা। পারি। পারইন তাইন। এখন একটা মামুয়ে গু খেলা দেখাও, মামুয়ে। হ্যাঁ, হিগু না, হিগু না, আমি দেখাই, পারি নি, রইল নি মনো। দেখাইলাও। এখন খাইলো বে, দেখাইলাও। এই আছে না, আমি জানি না, পারি। দেখাও। পারি নি। ওই, ওই, আস্তে। পারো তো রে বউ। ও, এগু তাইন পারইন, কিন্তু এখন পেট বড় হওয়ার কারণে পুরা মতে পারইন না। আগে পারতা। শিওর, আগে পারতা, আগে পারতা, পেট এখন বড়। পারছি না নি, পেট বড় হইলে। পুরা মতে পাররা না কিন্তু। কিরা পারি না? দেখি, দেখাও চাই। এই। মানে পারফেক্ট অন না। মানে ইগুরে ও মারে, ইগু জাগা তাতা, জাগা তাতা। আচ্ছা, আব্দুল দেখো। দেখি আব্দুল, এই। আব্দুল হক দায় কিন্তু এগু হুরুবালা তাইন দেখছইন না। এগু তাইন করছইন না কিন্তু। ফার্স্ট। এগু ফার্স্ট। যায় না এটা, ঘুরে না। আব্দুল হক দা, আমার সহজ হয়ে গেছে। ও বইছো, ও পাও। ও উঠি যাও পারলে। ও উবাই যাও। এগু তো বহুত কষ্ট আছে রে। ও তো উঠো, উঠো, উঠো। এক পাও আগে। উঠো, চাই দেখি পারো নি। খেয়ে হইতো। টান মার, টান মার। টান মার। ও দেখো রে, কিন্তু। ও বা। তো গান যে একটা কথা কইছিলাম, ওরকম টাইপর বহুতটা সিন আছে গান, এগু দেখলে আপনারা মানে এনজয় করতে পারবা। আল্লাহ দে। গান আপনি তো পারবেন যখন। খালি না তো। আনা বেটা, মই ধরিস, মই ধরিস। মুই দেখি, মুই দেখি। মামু। পারবাই। ও। না, না, পাও লম্বা করো। হ্যাঁ। ও। ও, পাও জাগা পাও তো উঠে না আমার। ওই তো। পাও কি সময় উবাও না পুরা। ওই, ওই, উঠো। পাও সিধা রাখতো। উঠো। পাও মাটিতে উঠলো। উঠো। উঠো, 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 উঠো। আল্লাহ, সুগার, উঠো। উঠো, উঠো, উঠো। সুগার আজকে কমে দিব। এটা করলে সুগার কমে দিব। জানি। এ, মামু পারবাই। মানে এটা মেসাবে পারবাই নি, মেসাবে। দেখি, এই মেসাবে, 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 যাতা আইয়া। মেসাবে, মেসাবে, দেখাইলে, এগু মেসাবে, যাতা আইয়া। ঠান্ডা। মেসাবে দেখি। মেসাবে, এই মুই দেখি, মুই দেখি। মেসাবে একটা টানি। উবা, উবা। হ্যাঁ, শাবাশ। আমার কিলো জাম মারি। তান কিলো কিতা বেড়া? যা, যা। দেখি, মেসাবে পারিনি। মেসাবে এগু। কিক মারতে মারতে তান কিলো বেড়া ধরাই। এই মেসাবে দেখি। এখন মেসাবে দেখি তো। ইয়া আল্লাহ। বিসমিল্লাহির রহমানির রহিম। ইয়া আল্লাহ। আস্তে, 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 আস্তে। না, মেসাবে পারো। মেসাবে পারো। ওই। মেসাবে হুরুবালা প্র্যাকটিস করছি কিন্তু, পারি এটা। দম মারো, দম মারো। এই, এই। দম মারি দেখো। কথা বলো। জাবিরে দেখা দাও, জাবিরে। জাবিরে দেখা দাও। ও উঠি যায়। দেখি দেন, নরো, দেখি দেন। জাবিরে দেখিলে। দেখিলে, দেখিলে, দেখিলে। ও তো বউ না, বউ না। ও তুমি বইলা। ও বউ না, ও, আর ও উবাই। উবাই। হ্যাঁ, ওখান ঘুরে বও, ঘুরে বও। হ্যাঁ, ও উঠো নি পারলে। হ্যাঁ। এখন মাত অইছে, ইটা কিন্তু এক্সারসাইজ, মানে এরকম এক্সারসাইজ আপনে যদি প্রত্যেকদিন সকালে করইন, বহুত বেমার থাকি মানে বাঁচা যায় আর কি। সো আপনারা নিশ্চয় পারইন, আর যারা মানে করইন না, পারইন না, ট্রাই মারবা, পারবা ইনশাল্লাহ, মানে বহুত রোগ থাকি সেফ থাকবো শরীর। আমরা ধরো পেটর উপর আর ব্যায়াম দেখাই দিই। ও তো আপনার পেট। ও। বহুত বড় পেট এগু। ও মনে করইন বহুত বড় পেট। এখন আপনার পেট হরু অইতো গিলা। ও তো হরু অই গেছে নাই। মানে সবসময় শ্বাস ভিতরে থাকতো আর কি। আচ্ছা, আর একটা এমনি স্থায়ী হিসাবে যদি করতে চান, তেও আছে নাই। মানে শ্বাসরে এক ধাক্কা মারতে। সকালে উঠিয়া। আজকে বহুত খেলা খেলাইলিছি আমরা, কারণ টাইম বাক্কা পাই গেছি। আমরা নানা বাড়ি আইছি। নানা বাড়ি আইয়া কইলাম তে বহুত দিন পরে নানা বাড়ি আইছি। একটু খেলাধুলা করিয়া যাই। সবে তো নানা বাড়ি গেলে বহুত তো মনে অই যায় না নি। আর ইনো আইয়া একটু মাঠটা খুব ভালা লাগছে। পুরা ফুর্তি করলাম। মিস্টার লাল তো বড় ভাই, খরর কম্পিউটার গেছে কি কিছু। তবে মানে বৈরাগী বানানোর চেষ্টা আবার তো বড়াইতাম না পারি, আরো অনেক কিছু গোপন রাখি দিলাম, দেখাইলাম না। পরবর্তী কোনো ভিডিও দেখাই। সো, আজকের লাগি অতটুকু থাকউক। আর কইছিলাম আপনাইন্তরে ভিউজ দেখাইমু, ভিউজ দেখাই আর 1 মিনিট। ও সরকারে করছে নয়া আইন যেটা, ও একটা 919K views আপনারা দেখতা পাররা, 29K like, like মানে রিয়েক্ট। আপনারা যখন, মানে আমরা এই ভিডিওটা যখন এডিট করমু, তখন পর্যন্ত হয়তো 919 থেকে 20-25 অইতে পারে। আর যখন আপনারা এই ভিডিওটা দেখবা, তখন হয়তো 1 মিলিয়ন ক্রসও করি দিতে পারে। তো আশা করমু ভিডিও ডিসক্রিপশনে আমি লিংক দিমু, লিংক থাকি গিয়া আপনে যখন এই ভিডিওটা দেখবা, ঠিক টাইমো লিংকো ক্লিক মারি গিয়া ওগুত কত ভিউজ আছে, আপনারা ভিউজটা কাউন্ট করিয়া আইয়া আমরার ও ব্লগর কমেন্টো জানাইবা। ইনশাল্লাহ আজকের লাগি অতটুকু থাকউক, আপনারা ভালা থাকুন, সুস্থ থাকুন, নেক্সট ব্লগো দেখা অইবো। আসসালামু আলাইকুম।